전시가 될 것처럼 수장으로 진행되어 있습니다. 세차장 최첨단입니다. 그렇습니다. 항아리와 여러 가지 석재, 그다음에 도자기 이런 것들이 여기서 다양한 것들이 이 시설은 기본적으로 국민민속박물관이 이를 관리하고 수집하는 총 공사를 했습니다. 그렇다 보니까 저희가 이번에 리우 카니발의 자료를 모으게 되었고 이제 세계 여러 나라의 수집하고 있다는 기지를 저희가 축제에 대해서 지적하고 인간의 삶을 결정지어야 축제를 받고 세계 최고의 축제라고 하면 역시 리우 축제입니다. Eu queria, se você me permite, diretor, gostaria de te explicar sobre o que significa o carnaval para o Brasil. O carnaval é uma expressão cultural muito antiga do Brasil, das comunidades mais pobres do Brasil, principalmente o Carnaval do Rio de Janeiro, né, onde as comunidades se reúnem para festejar a música, a arte, a cultura no Brasil. 축제입니다. 옛날에 있었던 저희 민속촌 사람들을 위해서 있었던 축제라고 말씀드릴 수 있습니다. Aqui no caso a gente tem a comunidade do Morro da Mangueira, é uma comunidade da periferia do Rio de Janeiro, de Madureira, e as cores da escola e as escolas são representadas, as escolas de samba são representadas por cores. As cores da Mangueira é verde e rosa. 만게이라라는 축제에 있는 해석한 하나의 스쿨이라고 말씀드릴 수 있어요. 네, 만게이라 에스콜라 다 만게이라라고 하는데 스쿨이 만게이라 이름으로 되어 있고요. 만게이라의 색상은 분홍색과 초록색입니다. 그래서 각 스쿨이 영고지 중심으로 되어 있습니다. 그래서 리우데자네이루 시의 외곽 지역에 있는 사실 외곽에는 좀 전문적인 거거든요. 그래서 그 지역을 기반으로 하는 삼바 스쿨입니다. 삼바 스쿨. É uma das mais tradicionais do Rio de Janeiro, a escola São Primeira de Mangueira. E como as escolas de samba são basicamente formadas por pessoas afrodescendentes, então a gente carrega muito essa cultura, porque o Brasil foi um país que teve a presença de escravidão, né, no século, a partir do seu descobrimento até o século XVIII, então a gente tem uma tradição muito forte aqui das religiões de matriz africana, da cultura, da conexão que faz o Brasil com a África. 세계적인 축제에는 저희 브라질에는 조금 정도 축제이기도 하고 만게이라에서도 회사원분들을 많고 브라질이 아프리카 출신 분들이 많이 해외에 있었고, 그리고 또 브라질이 발견됐을 때 19세기까지 제도가 많이 만연해 있었기 때문에 그런 것들이 저희가 기억하는 부분이기도 하고, 그리고 아프리카 문화를 저희가 활용할 수 있는 하나의 기준이 E cada ano, cada escola escolhe um tema que
vai desenvolver na avenida. Ali eu estava passando até uma ilustração de como é o desfile. 스쿨들이 다 자기네 Quais são? Que tipo de tema? Pode ser homenageados. Esse ano o presidente Lula foi homenageado, meu marido foi homenageado por uma escola, como pode ser um tema religioso. Ali a gente tem, nas outras regiões do Brasil, a gente tem manifestações diferentes do carnaval. Em Salvador, na Bahia, desculpa. 스키오에서는 이런 스컬이 있고요. 스키오에는 제일 메인이긴 하지만 다른 지역들에도 카니발을 자기 방식대로 보여줄 수 있는 문화가 또 따로 있습니다. 그래서 여사님께서 꼭 한번 카니발을 방문하셨으면 좋겠어요. 네, 저도 그렇습니다. Sim, eu também queria muito conhecer o carnaval. 아쉬운 대로 여기서 여사님과 네. 오늘 이 전시를 보게 된 게 굉장히 영광입니다. Mesmo que é pena que não foi no Brasil, mas aqui a gente conhecemos, mesmo que seja um pouco. Um pouquinho aqui. 대한민국에 오셨지만 제가 브라질에 간 그런 느낌입니다. Mesmo que a gente esteja na Coreia, parece que estou no Brasil, já que estou no Brasil. 그리고 이 전시는 사실 맛보기라고 할 수 있습니다. 저희 2031 Que são enfeitados, são projetados para ficar um pouco. 차량마다 차량이 엄청 크게 되어 있고요. 차량마다 이런 장식도 조금 하고 저쪽 안으로 들어. 그래서 큰 대형 말씀드리신 것처럼 큰 대형 차량에 이런 구조물들이 실려서 거기서 많은 그 연희자들이 그래서 Ver como os negros no Brasil, que a gente não tem dinheiro que paga no mundo. Então, por isso, a gente tem políticas públicas, né, que possibilitam o acesso a essa população. Então, isso é muito importante. 그리고 이런 흑인들은 조금 기능성에 있는 많은 분들은 많이 개발되어 저희 국민 문학박물관 문화적 다양성이 풍부한 나라이기 때문에 방금 말씀하신 것처럼 우리 브라질을 보고 되게 그래서 실제로 이 망게이라 팀에서 제공해준 공식 영상이 되겠습니다. 그래서 실제로 그 리듬과 그리고 저희 박물관은 인류학 민속학 박물관이기 때문에 Please! Esse instrumento chama surdo, 아, 요거 이름은 surdo라고 합니다. porque ele dá o toque do samba, ele dá o ritmo. 아, surdo가 삼바 리듬을 주는 많이 들어본 소리. Ah, esse som é muito familiar. Ele dá junto com a caixa de repique, que é aquela. 요거랑 같이 Ele 리듬을 dá o tempo do samba, do nosso samba. 삼바 타이밍을 주는 Pronto, já virei ritmista de escola de samba, já tá bom. 또 안내해드리겠습니다. 오른쪽이라고 합니다. 수장도 금고인데 열려 있습니다. 그래서 각종 아름다운 도자기들이 이렇게 만약에 수장고 있었다면 이렇게 접근할 수가 없었겠죠. 예, 그래서 보통 전시실과의 차이점이라면 전시품 앞에 레이블이 설명 카드가 없습니다. 예, 저희는 수장고이기 때문에. 근데 그러면 그래도 좀 아쉬움이 있으실 수밖에 없을 텐데요. 그래서 저희가 전자 키오스크를 마련해 놨습니다. 네, 맷돌입니다. 네네, 그렇습니다.
네, 키오스크를 제가 좀 보여드리려고 하는데요. 제가 여기 보시면 이렇게 하면 되겠어요. 여기 이제 보시면은 여기 요게 마치 이제 엑셀 프로그램의 셀처럼 이렇게 되어 있고, 그래서 전시품들이 어떻게 되는지 다 이렇게 보이거든요. 그래서 보시면 이렇게 누르면은 네네, 여기 있는 모든 물건들이 이런 식으로 설명이 되도록 되어 있습니다. 네네. 그래서 어디에 있는 것이든 이걸 이동하면서 유물 정보를 확인하실 수 있고. 저게 서버 안 된다. 이렇게 앞에 Muito bom. 손처럼 요거 말씀하세요. 여사님께서 직접 한번. 네. 요거 맞습니다. 예, 예. 장군. 네네. 예, 비료로 쓸 물건들 여기 담아가지고 이동하는 그런, 예, 예. 농촌에서 많이 쓰던 도구입니다. 그렇습니다. 네네. 비료로 쓸 것들을 여기다 담아가지고 이렇게 하는 겁니다. 그래도 관련된 사진 자료들도 이렇게 있고, 이렇게 큰 사진도 되니까 요즘은 굉장히 혁신적인 시스템입니다. 그리고 저희 민속박물관은 18만 점에 달하는 전소장품들이 이렇게 서비스됩니다. Nós temos mais de 1 milhão de artefatos dentro desse museu. Nossa. 굉장한 촉적에 따른 성과라고 저희가 자랑하고 있습니다. 엄청 뿌듯해 하시는데요. 네, 그렇습니다. dá para perceber quanto está orgulhoso desse. 여사님들께 보여드릴 수 있어서 얼마나 기쁜지 모르겠어요. O museu é a primeira Eu não conhecia esse modelo de museu, achei bem interessante. 이런 방식에 있는 박물관은 처음이라고 하십니다. 아이고, 감사합니다. 너무 좋다고 하십니다. 네, 네. 시장고기 때문에 그런 거. Sim, 저희가 porque são depósitos, né? Mas depósitos abertos. 가능하다면 브라질 박물관하고도 협력하면서 저희의 노하우를 같이 공유하고 싶은 마음. Se ele pudesse entrar em colaboração com museus brasileiros para poder trabalhar junto com o Museu Brasileiro, também seria uma honra. Com certeza. 당연히 Vai ser uma honra 네. para nós. Levarei essa mensagem para a nossa ministra da Cultura. 영광입니다. 저희 문화 장관님께 말씀 전해드리겠습니다. 감사합니다. 실제로 하파엘시라고 하는 브라질 국립 문화예술유산위원회 직원이 리우 카니발 전시를 도와주셨습니다. Uma pessoa que se chama Rafael, que trabalha nessa parte de museus, ela foi a responsável por ajudar a trazer todas essas coisas da Mangueira para a Coreia. Ah, muito bom. A nossa ministra da Cultura é uma cantora de música que a gente chama no Brasil de axé, e ela sai no carnaval em cima de um trio elétrico cantando. É maravilhosa. 저희 문화 장관님은 가수입니다. 아셰라는 종류의 노래입니다. 카니발의 때도 저희 그 차 위에서 바이아. 노래 부르고 바이아. 바이아에 있는 지역입니다. 네. 저는 코르스로 이동 드리겠습니다. 그리고 저희 박물관이 방울처럼 이렇게 소장품이 이렇게 되어 있고요. 이런 식으로 저희 한국의 전통 가구입니다. 그래서 여기 보시면 만약에 좋으시면 이렇게 눌러주시면 좋고요. 네. 예, 그렇습니다. 그리고 이거 누르시면 이렇게 디스크립션이 나오게 됩니다. 네. 한국어로만 서비스가 돼서 조금 송구합니다. 이거는 우산입니다. 엄브렐라. 이렇게 하시면 되고요. 네. 한번 눌러보실까요? 목걸이입니다. 예, 그러니까 최근에 20세기의 물건들도 저희는 많이 수입하고 있습니다. 이렇게 되고 만약에 원하시게 되면 이걸 누르시면은 이거를 QR코드를 찍으면은 바로 이렇게 이제 해서 바로 이렇게 다운로드 할 수 있도록 이렇게 되어 있습니다. 네, 그러니까 18만 점의 모든 소장품들에 대한 서비스가 가능합니다.
브라질 민속인형. You found it. You found it. Yeah, please. Thank you. Obrigado. 예. 오늘 어떻게 대본을 찾으셨습니까? 예. 저도 깜짝 놀랐어요. 그래서 이런 식으로 저희가 한국 물건뿐만 아니라 세계 민속품들 다양하게 수집하려는 걸 저희 목표로 삼고 세종에는 그 꿈을 실현하려고 하고 있습니다. 네. 오늘 우리께서 와주셔가지고 그 꿈이 조금 더 빨리 실현될 것 같습니다. 그래서 뭐 미국의 주요한 박물관장들이 다 다녀가셨습니다. 클리블랜드, 휴스턴 미술관장들 다 다녀가시고요. 이거는 무신도입니다. 네. 그러니까 무당이 구슬할 때 신당에 모시는 말하자면 이제 그림이 되겠습니다. 그리고 보시면 신상을 그리고 올림머리 하시고 여성들이 신으시는 신발입니다. 네, 여기 있습니다. 전 세계 인형 조사를 한 4년간 진행했었습니다. 네. 그래서 이런 형식으로 인형이랄지 소금이랄지 청바지랄지 특정한 일상의 소재를 가지고 세계의 민속을 조사한 일이 있습니다. 우리의 시야. 네네, 그렇게 하겠습니다. 네. 18만 점이 되다 보니까 대표적인 것들은 상설되시게 되어 있는데 또 하나의 전시 공간입니다. 활동을 합니다. 네, 많이 관광을 많이 오셨어요. 여기도 이 공간도 전시용 수장고의 한 예가 되겠습니다. 여기는 전시실 같이 보이지만 기본적으로 수장고입니다. 그래서 여기는 그 여성들의 생활과 관련된 여러 식기와 관련된 것들이 있는데요. 여사님께서 너무 잘 아시겠습니다만은 다시판, 그 다음에 떡상이 있는데 한번 말씀 좀 주셔도 어떨까싶습니다. 이건 우리 한국의 전통적인 완스케이프? 떡? São as formas, né, que a gente usa para fazer as sobremesas tradicionais da 모양을 Coreia. 찍어내는. Forma, né? Você pode fazer bolinhos. 그리고 브라질에서도 이렇게 특별한 날이나 기념하는 날에 이렇게 음식을 전통적인 걸 드시는 Aqui na Coreia, a gente faz bolinhos de arroz, né, nos dias especiais, ocasiões especiais. Será que no Brasil também tem alguma coisa semelhante, sobremesas especiais? A gente tem uma sobremesa lá que chama brigadeiro. brigadeiro라는 É um bolinho 디저트가 de chocolate que não pode faltar em festa nenhuma. 초콜릿 디저트인데 저희 축제마다 생일 잔치마다 빠짐없이 있습니다. 우리는 떡같이 Como se fossem os bolinhos de arroz da Coreia. Como eu disse, o Brasil é um país continental, então a gente tem sobremesas regionais, a gente fala, né, de culinárias regionais. E aí para o norte você tem a culinária da região amazônica, que é muito forte. O nordeste tem uma culinária excepcional e assim por diante em todas as regiões do Brasil. O sul do Brasil, que foi colonizado por europeus, traz um pouco dessa memória. 다국적인 나라이구나. 브라질은 엄청 큰 나라여가지고 저희 북에서도 다양하게 음식이 나눠져 있습니다. 남쪽에서는 저희 유럽에서 많이 오신 분들이 많으셔서 거기서 또 유럽 음식으로 음식 많이 드시겠습니다. 그 다음에는 이제
그래서 밑에는 거북이가, 장수를 상징하는 거북이가 받치고 있고요. 네. 한국에는 연꽃이라는 아주 아름다운 꽃이 있어서 이게 불교적인 소재이기도 해서 굉장히 많이 인기가 있는 소재입니다. 네. 그 다음에 주칠을 하고, 붉은 칠을 하고, 거기다가 또 자개를 장식을 했습니다. 나전 자개를 장식을 했고요. 위에 것도 너무 네, 굉장히 그 아름다운 미유식이 담겨 있는 그런 일종의 다이닝 테이블이지요. 키로수 따지라 하면 한국어로 반 정도를 닫는다, 연다라는 의미입니다. 여기에다가 옷이나 여러 가지 물건들을 보관하게 되는데요. 근데 그 겉에 들어있는 저 무쇠로 된 장식들이 굉장히 아름답습니다. 그리고 그 장식이 지역별로 특색을 가지게 됩니다. 낮은 장을 한번 보시면 저기는 굉장히 투조 형식으로 구멍이 많이 났죠. 그래서 한국어로는 숭숭이 반다지라고 한다. 하면서 저런 반다지를 현대적으로 이렇게 소품을 많이 쓸 것 같습니다. E aqui na Coreia, as pessoas usam esses pandajis frequentemente para decoração casa. 저 위에다 달 항아리 하나를 넣고 장식 쓰시는 거를 많이 보고 있습니다. Tem gente que coloca vasos. 의외로 현대적인 인테리어도 잘 어울려요. 굉장히 잘 어울린다고 Então, 생각했습니다. eu acho que combina muito bem com o interior da casa. 저는 중앙박물관장이셨던 최승현 선생님께서 그걸 굉장히 이것들이 뭐 20세기의 한국인들의 생활용품들도 많이 들어있습니다. 네, 그렇습니다. 엄마의 찬장에 있던 그런 맞습니다. Eu vejo aqui os objetos que eu vi. 그래서 저는 그 민속을 Na cozinha da minha casa. 여기 한번 들어보시겠습니다. 여기는 아까 말씀드린 것처럼 금속 창고이기 때문에 이제 여성들의 장식용품들이 전시가 되어 있습니다. 네. 여기서 보시면 뭐 뒷꽂이며 비녀며 항상 그런 뒷골이 Gente já viu, né? Na história. 두분 여사님께서 좋아하실 거라고 생각을 했습니다. 아, 그러셨죠? 예, 사진을 제가 봤습니다. A gente já viu na loja de acessórios. É que eu tava tentando explicar pra ela, era assim, ó. Isso aí 보좌관님한테 아까 설명을 했는데 잘 못 알아듣겠어요. 그래서 엑스라는 지금 보여드리려고. 네. 이거 이제 한국 어디가 가는 놀이개? 놀이개입니다. 네, 예, 놀이개, 놀이개가 놀이개, 또 gente 한복에 Como é o nome? 놀이개. Norigue. Isso, 네, isso. 그러니까 한복에는 꼭 요걸 하셔야 됩니다. 되게 금속이 있는 걸 제가 처음 네, 금속입니다. 네, 금속으로 되어 있습니다. 네, 네. 메이로 네, 아돌노 네, 메탈. 네, 네. 그러니까 금속 장식으로도 많이 하고요. 예, 박쥐라든가 이런 장식들이 손소로운 문양들이 많이 들어갑니다. 네. 요거는 이제 요것도 놀이개지만 요건 향각, 그러니까 향을 넣는 놀이개입니다. 네, 네. bem diferente disso. 순간들을 영원히 기억하자. 이런 것들을 저희의 모토로 삼고 있습니다. Viu só? Muito bom. 네, 그럼 오른쪽으로 보시겠습니다. 엘리베이터로 이동 2층으로 예, 차단 회장으로 모시겠습니다. 인터넷으로 서비스가 됩니다. 여기는 여사님께 꼭 소개해드리고 싶은 책인데요. 여기는 이제 망게이라 그때 수집품도 있고 또 저희 현지민족박물관에서 신설전 시실에 어떤 사람이 되길 바라요. 아저씨 잘 계세요. 잘 가요. 졸업하면 어디 가요 이제? 초등학교. 학교. 지금은 학교 아니야? 그러면은
제일 작은 반이네. 애국. 우리나라. 몇 살이네? 3살 때라고 3, 4, 5. 고맙습니다. 참가하고 주변에 정말 이 덕이 있다. 이러듯이 막 대치동걸 해가지고 하겠다. 이런 거 제발 그런 거 좀 하지 마세요. 아시겠죠? 하셨습니다. 감사드리고 여러분 오늘 졸업 축하해요. 마지막으로 자 하나 둘 하면 다 같이 코딱지 하나 둘 코딱지 다들 박수 경북 도청 어린이집에서 5년 동안 소정의 수 지구 이하 내용을 받습니다.